हे गाइस, वेलकम बैक टू माय यूट्यूब चैनल। आशा करती हूँ आप सब लोग ठीक ठाक होंगे, मैं भी बढ़िया हूँ। और बहुत ठंडा हो रहा है आज, तो सोचा है क्या बनाऊँ आज। ठंडार कारण बहुते खा मन गई पिठा, लाड़ू पिठा बनाम आज। तो घर कू ना, मा हाते ना, फुरब गई, तो आम तीन चारजन आसो। সেইকাৰণে ভাবিলোঁ আমি আজি লাড়ু পিঠা বনাই খাম গৰম গৰম চাহৰ লগত। তো আপোনালোকক দেখাম, চাই থাকিব আপোনালোকে ভিডিঅ' বোলক। ইয়ে দেখো গৰম গৰম হে, বৰ টেষ্টি হ'গা। কি কিয়া কৰাই, বিস্কুট খাইছে ইছ বা। এই কেছে খা রে, ইধার দেখো, ইধার দেখো, বাহ। এই দুই দেখো। तो खाने वाला है बैंगन का भत्ता। देखो आग में जला रहे बैंगना पिटिका खाम। आज बहुत खाब मन गई, बाहरते ज्लैसो। তো আমি পিটিকার কাপনে চলে গিয়ে পরে মিটিয়া মজা লাগিছে। ঠান্ডা বতৰত আলু পিটিকা, বিলাহী পিটিকা, আকৌ বেঙেনা পিটিকা পুৰি খাব কিমান টেষ্টি টেষ্টি হয় না। আপোনালোকে খায় না নাখায় ক'বচোন। মোৰ কিন্তু খাই বহুত ভাল লাগে, প্ৰায়ভাগ মই পিটিকা বনাই খাওঁ। চব্জি চব্জি থাকিলেও মানে পিটিকা থাকিলে ভাল লাগে, চাটনি থাকিলে ভাল লাগে। তো সেইকাৰণে ভাবিলোঁ জুই পুৰিছে যদি বেঙেনা পুৰি খাম আজি টেষ্টি পেলাই। তোমাৰ জলকীয়া হৈ গ'ল, চাহ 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 চাহ, বহুত জ্বলা হ'ব দেই। ৱাৰে বাপ ৰে বাপ, আজি ঠাণ্ডাৰ জ্বলা খাই পেলাই গৰম কৰি ল'ব লাগিব পূৰা, তেতিয়া জ্বলা খালেহে গৰম হৈ যাব। क्या बनाएगा? डिम करी। कौन बनाएगा? मैं। वाव, खाके दूंगा तभी वो हो जाएगा। पत्ता टमाटर प्याज देखो, डिम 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 बनाएगा ना, डिम करी बनाएगा। देखो ये चिंचो माम है गाबूच, चिंचो माम खांग खांग, मैं डिम डिम खा रहा हूँ, मैं बनीस खाता हूँ, मैं ना हनी करता हूँ, शेर मैं सब सब खाता हूँ। कारी पत्ता नहीं कुंडो कोई नहीं डालो। টেস্টি।
Pinky, to me, you go to Or bad panic, while I do it, dear Babylou, I mean, bought thunder, where I'm a bought a thunder by Sukosake. Calipor, he human in a thunder one as he led to a bought thunder by Suk. Can a Babylou love Hunkale home to Punia? Yes, another look your current to Punia, yes, and more. দিনটো খোৱা নাই অলপ আৰাম কৰা নাই ইফালে ইফালে ঘূৰি আছিলোঁ আজি তো এইকাৰণে ভাগৰো লাগিছে তো এতিয়া হোম গুড নাইট বাই বাই তো মোৰ ভিডিঅটো ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰি দিব তো বাই বাই গুড নাইট